พี่น้องเบิ่งเอา มื้อนี้สาวกาฬสินธุ์ขัดพาข้าวผัว บ่อยากไปกินอันร้านอาหารร้านฝรั่งพี่น้อง ไปแล้วมันบ่แซ่บ มันบ่ถืกปากเนาะพี่น้องเนาะ เฮามาเมืองไทยพอแฮงแล้วก็สิมาให้เฮาเป็นหากินอาหาร เขาปรุงออกมากับรสชาติฝรั่งก็บ่แซ่บ มื้อนี้ก็ไปตลาดพี่น้อง ได้อันต้ม เขาเอิ้นหยังก็ ต้มอันปลานิลนึ่งมะนาวว่าซั่นว่า ได้อันซุปบักมี่ ได้ขนมเปียกปูน ได้ข้าวเหนียวสองห่อ เอาเทิงข้าวเหนียวดำข้าวเหนียวขาวพี่น้อง เป็นคนหลายใจก็เลยมักสองอย่าง ได้แตงไทย ลอดช่องแตงไทย โซ่ บัดนี้เอามา สวัสดีจ้าพี่น้อง บัดนี้มา มา มา เอาใหม่ เอาใหม่ กินข้าวพี่น้อง มื้อนี้ขัดพาข้าวผัว บ่อยากไปกินอาหารฝรั่ง เมื่อย กินยามใดก็บ่แซ่บจักเทื่อ ก็เลยได้ไปซื้อข้าวมากินเอง มื้อนี้สิพากินข้าวกับซุปบักมี่ ได้เทิงข้าวเหนียวข้าวดำ นั่งกินแบบอนาถาพี่น้อง บ่มีฮอดโต๊ะกินข้าว บ่มีฮอดถ้วย กินใส่อันถุงกับถ้วยโฟม เขาเจ้าเอามาให้เนาะ มาพี่น้องมากินข้าวนำกัน ซุปบักมี่ อยู่โรงแรมพี่น้อง ผมขอเปล่า บ่แซ่บ ซุปบักมี่เค็ม บ่แซ่บ บ่สมอยาก บ่สมข้อยเคียดให้ผัว อยากไปกินอาหารตลาดนัดว่าซั่น ซื้อมากิน เค็มจะลอยอยู่พี่น้อง บ่แซ่บ ผักกระเดาลวก โอ้ย มาเลียตนเจ้าของให้เนาะบัด อุตส่าห์เคียดให้ผัว บ่อยากไปกินข้าวนำเขา ขัดพาข้าว อยากไปหาแนวกินอีสาน อีสานบ้านเฮา เขาก็เลยปล่อยให้มื้อหนึ่ง ถ้วยใส่กินก็บ่มี บังบ่พี่น้อง บังบ่ มันยับมาก บ่เห็นถ้วยแนวกิน กินกับซุปบักมี่ ถ้วยแนวกินบ่มีดอก ใส่กินกับซุปพลาสติก กินข้าวป่า ส่ำกันกับกินข้าวป่าโลด สาวกาฬสินธุ์บ่ได้เตรียมพร้อมนะ แบบว่าบ่คิดว่าสิเฮ็ดคลิปนะ พอดีไปซื้อกับข้าวมา ก็เลยเอาเฮ็ดเบิ่งกันนะซั่นดอก มาเมืองไทยลางเทื่อเฮาก็อยากกินของที่ว่าบ้านๆ เฮาเนาะ ตลาดนัดเขาเจ้ามีขาย เต็มอยู่พี่น้อง เขาเจ้ามีขาย มื้อใดก็พาแต่เฮาไปกินเนาะ อาหารที่ว่า อาหารไทยก็เป็นหยังพี่น้อง อาหารไทยนำร้านอาหาร เฮ็ดมันเป็นสไตล์ฝรั่งเนาะ ว่าสไตล์คนไทยบ่แพ้ ออกมาก็บ่แซ่บคือเก่า มันบ่ได้รสดั้งเดิมอะนะ เฮาไปซื้อตลาดนัด เฮาก็ไปเลือกเอา อยากกินอันใดเฮาก็ไปเลือกเอา มาเด้อพี่น้องเด้อ มากินนำกัน ซุปบักมี่ บ่แซ่บ บ่แซ่บ แต่ว่าก็สิกินคือเก่าล่ะ แซ่บบ่แซ่บก็กิน ซื้อมาแล้วแม่นบ่ เฮ็ดจั่งใดได้เนาะ สิมาอันเรื่องนั้นเรื่องนี้ก็บ่ได้เด้ บัดซื้อมาแล้ว แซ่บบ่แซ่บก็กิน แม่นบ่ กินยำมันลงปากให้มันแล้วเนาะ แซ่บบ่แซ่บก็ได้เนาะพี่น้อง กับข้าวหลายๆ อย่าง ผู้เดียวเฮ็ดหยังก็อยาก เฮ็ดหยังก็อยาก ใส่ถ้วยโฟม ได้อันเขาเอิ้นปลาหยังก็ ปลานิลนึ่งมะนาวว่าซั่น เพราะว่าอัน เอาโตหนึ่งเท่าใดว่าซั่น เคิ่งโตมัน 70 บาท แต่โตหนึ่งก็ 140 บ่อยากได้ มันกินบ่เบิด ตามมันสิว่าซั่นเนาะ เคิ่งโตก็ขายพะนะ แม่ค้าก็ได้ เขาเจ้าก็หั่นไว้แล้วล่ะ เขาเจ้าหั่นไว้เป็นบั้ง เพิ่นเลยถามว่า เอาส่วนใดว่าซั่น เอาส่วนหาง เอาส่วนหัวว่าซั่น ไม่ก็เอาส่วนหัวแหละเนาะ ซั่นดอก บ่ได้เว้าเรื่องทะลึ่งเด้อนี่เด้อ เว้าเรื่อง เพราะว่าส่วนหัวมันมีหม่องกินหลายแนวนะ ส่วนหางได้กินแต่หาง มีแบบมันบ่แซ่บ มาพี่น้องกินนำกัน ปลานึ่งมะนาว ซุปบะหมี่ก็บ่แซ่บ ปลานึ่งมะนาวสิแซ่บอะ แซ่บอยู่ ไข่แน่ ผ แม่นบ่เอาปลานึ่งบักนาวมานำนี่ โอ้ย บ่ไหวเลย แต่ว่าก็ซื้อปลาร้าสับมานำอยู่ ปลาแดกบอง ซื้อปลาแดกบองมานำ คันอันใดบ่แซ่บก็สิได้เลือกกิน แต่ว่าก็ต้มปลาแซ่บอยู่ ปลานึ่งบักนาว ปลานิลนึ่งซีอิ๊วบักนาวว่าซั่น นึ่งซีอิ๊วมะนาว เนื้อพวกนี้ ส่วนมีอยู่ส่วนหนึ่งเนาะ ก็ส่วนน้ำ เอาส้มๆ หวานๆ ก็บ่หวานเท่าไหร่ ปลานึ่งบักนาวเนาะ นึ่งน้ำซีอิ๊วมะนาว จะออกรสชาติแบบหวานๆ จักหน่อย น้ำซุปเลย แต่เดี๋ยวตนชาวกาฬสินธุ์เนาะพี่น้อง อุตส่าห์เคียดให้ผัว บ่อยากไปกินข้าวนำเขา อยากหากินซื้ออาหารอีสานมากินแซ่บๆ ไปจ้ะ บ่ถืกปากพี่น้องเอ้ย บ่แซ่บ ถืกอยู่ปากนั่น แต่ว่ามันบ่แซ่บ บ่ถืกปาก ถืกใจ บ่ถืกปากว่าติ มันบ่แซ่บ ว่าสิตั้งใจว่ามันหากินแซ่บๆ ไปจ้ะ พี่น้องเอ้ย บ่แซ่บบ่นัว เป็นจะรอจะแลรสชาติก็ได้ แต่ว่าผักกระเดาบ่ขมอะ ขมอยู่ ขมบ่หลาย ผักกระเดา มื้อนั้นไปกินหมกไก่อยู่ทะเลยังแซ่บ หากว่ามีน้ำรองก็อย่าไปแซ่บเข้าปาก คันบ่เคียดให้ผัวบ่ได้กินเด้อาหารอีสานพี่น้อง คันเฮาเคียดให้มันรู้จักว่าเฮามักอาหารอีสาน มันก็พาไปหาซื้อกิน คือมื้อนี้แหละ มื้อนี้ก็เคียดให้ก็บ่ได้ไปนำ ก็เลยไปซื้ออาหารอีสานมากิน คันมื้อใดไปนำพี่น้องเอ้ย ร้านอาหารอยู่เมืองไทยเฮาอยู่ให้กินก็บ่ได้ว่าเขาเจ้าดอก กับข้าวเขาเจ้าเฮ็ดออกแบบว่า โอ๊ย สไตล์ฝรั่ง คือเขาเจ้าเฮ็ดอยู่สวิตเซอร์แลนด์เนี่ย เฮ็ดรสชาติออกมา มันบ่ได้ดังใจเฮา คือเฮาเฮ็ดกินเอง คือจั่งคนอีสานเฮาเฮ็ดขายจั่งซี้ ดั้งเดิมจั่งซี้ ฝรั่งเขาเจ้าก็แซ่บ แซ่บ เฮานี่มัน โอ้ บ่แซ่บก็ว่าแซ่บนำเขาเด้พี่น้อง คันเฮาว่าบ่แซ่บก็บ่ได้เด้ ซุมพาไปกินก็ได้ เคียด บ่แซ่บก็ให้ว่าแซ่บ ลางเทื่อก็เป็นตาซัง ตาซัง งึดหลาย เว้าหยัง ลางเทื่อก็ขี้คร้านนั่งเอาใจคน ลางเทื่อสาวกาฬสินธุ์เป็นคนเว้าตรง บ่แซ่บเฮาก็ว่าบ่แซ่บ หน้างอลงงอกเด้ บัดผู้เพิ่นพาไปกิน คันเฮาว่าแซ่บอยู่ เอ้ย นัดเฮาอีกแล้วบัดนี้ โอ้ย จะแม่นกูว่า สาวกาฬสินธุ์ว่า แม่นนาง กินข้าวไปเว้าไป คือฝรั่งไป อันนี้ไข่แม่นต้มปลา ปักต้มปลานึ่งน้ำ มีน้ำซอสนะ ปลานิ่น กินบ่เบิดดอกพี่น้อง ซื้อมาซื้อ เห็นหยังก็ซื้อ ซื้อ คนมักซื้อ กินบ่ปานใดดอก นั่งกินผู้เดียวงอกๆ ผู้เดียว จั่งได้เฮ็ดคลิป ยังบ่มีคนมากวน ซุปบักมี่ แต่เฮ็ดโตน ชิมจะลอย บ่นัวบ่น่ะ จั่งแม่น อุตส่าห์ซื้อผักกระเดาลวกมาอย่างหนึ่ง ว่าเอาไม่กินครับ เฮ็ดแซ่บๆ นัวๆ เนาะ มื้อรุ่นคนเขาอยากเขาก็ไปซื้ออีก อันนี้บ่ค่อยแซ่บ บ่แซ่บบ่นัว เป็นจะรอ พี่น้องรู้จักว่ารสชาติคำว่าจะรอ ภาษาอีสานจะรอ คันแม่นสาวมันสิเฮ็ดขายนี่ เฮ็ดมันทั้งแซ่บทั้งนัว เห็นมันได้ล้างหม้อกลับบ้านก็เว้นๆ มานั่งขาย จั่งว่า แต่พ่อคนบ่ค่อยซื้อของเพิ่นปานใดหรอก เห็นบ่ค่อยมีคนซื้อ บ่แซ่บ กินผักกระเดา ถ้าเป็นเด็กน้อยกินผักกระเดาบ่ได้ มันขม เห็นผู้เฒ่าเขาเจ้ากิน โอ้ย ขมสิตายก็ยังกินได้ ว่าซั่นว่าจั่งซี้ บัดเริ่ม กำลังสิเริ่มเฒ่า กินผักกะเดาได้พี่น้อง กำลังสิเริ่มเฒ่า กินผักกะเดาเซาขมนะ ถ้าเป็นเด็กน้อยแกงผักขี้เหล็กก็กินบ่ได้เด้ ขม เห็นผู้เฒ่าเขาเจ้ากินแล้ว เขาเจ้าเอิ้นกินนำบ่กินล่ะ ปัจจุบันนี้มักแหม กำลังสิเริ่มเฒ่า มักของขมๆ ขมอำลำแซ่บกันว่าเด้ เด้อพี่น้อง เริ่มกินของกัน กินไปนำ เว้าไปนำ ปลานิล จะเอาใส่ตู้เย็นไว้ มื้ออื่นมันสิบูดบ่ บูดก็กินทันนะเนาะ บ่บูดก็กินต่อ อิ่มแล้วพี่น้อง กินส่ำนี้ก็อิ่ม ผักกะเดาก็บ่แซ่บ เอ้ย ผักซุปบักมี่ก็บ่แซ่บ ไคแหน่ละผักกะเดา กำละ 20 บาท ลวกให้อย่างดี ตอนนั้นไปพัทยา ไปเห็นต้นกะเดาก็ไปแนมเบิ่งต้นกะเดาก็หิวยอดผักกะเดา สาวกาฬสินธุ์ก็ได้ จะแม่นเป็นตาอยากหัว ไปเห็นต้นผักกะเดา คืออยากกินลวกผักกะเดา แต่ว่าก็บ่ได้ซื้อกินหรอกว่า ดอกน้อยๆ ดอกบ่ใหญ่ บ่คือจั่งผักกะเดาทางท่งบ้านเฮา ผักกะเดาทางท่งทางอีสาน ส่วนดอกใหญ่ๆ อวบๆ ช่วงนี้ล่ะ เกี่ยวข้าวแล้ว มันกำลังแตกดอก ผักกะเดาก็ต้องเป็นดอก มันก็แล้วมัน อิ่มแล้วพี่น้อง กินส่ำนี้ล่ะกินข้าว แต่ว่าน้ำหนักก็ไคขึ้น ไคขึ้น จะแม่นมาแต่ไส กินก็บ่ได้กินหลายเด้ กลับไปย่านได้ไปเล่นฟิตเนสอยู่ บ่ได้ฟิตเนสว่าสิให้หุ่นดี ให้สวย ให้งามเด้ ไปฟิตเนสให้มันแข็งแรงแหม คนเฮามันบ่ได้ออกกำลังกาย ลางเทื่อมันก็เป็นมีเมียละล่ะ แม่นย้อนบ่ได้ออกกำลังกายล่ะ สาวกาฬสินธุ์ต้องไปฟิตเนสอาทิตย์ละเทื่อ ต้องปรับแปลงชีวิตใหม่ จะออกกำลังกายให้ร่างกายแข็งแรง รักสุขภาพเจ้าของเนาะพี่น้องเนาะ คันเฮาบ่ไปออกกำลังกาย สังเกตเบิ่งเลย มีเมียเลยล่ะ ตอนนั้นสาวกาฬสินธุ์ไปเที่ยวอัน ตอนมาบ้านเฮาบ่ได้เนาะ ตอนที่เขาห้ามบ่ให้เข้าประเทศ 2 ปี สาวกาฬสินธุ์ไปเที่ยวประเทศอัน เกาะสเปนเนาะ เกาะ ประเทศสเปน เกาะคานาเรีย บัดนี้ พ่อใหญ่ลาวพาย่างเด้ ลาวพาย่างมื้อหนึ่งบักหลายกิโล ไปไสก็ว่าแต่เฮาย่าง ย่างแล้วก็เมื่อย ย่างไปย่างมามันก็แบบนี้ เป็นแขนขาแข็งขึ้นไหม เป็นมีแฮงไหม รู้สึกว่าคล่องแคล่วกับ อันกระปรี้กระเปร่าไหม ตอนย่างแรกๆ เมื่อย มื้อสองมื้อแรกนะ โอ้ย เมื่อยไปอย่างย่าง ย่างไปย่างมา ไปเที่ยวอยู่ 7 อาทิตย์ ขี่รถบ่กี่มื้อหรอก เช่ารถขี่อยู่สองสามมื้อ ที่เหลือมีแต่ย่าง แล้วก็ขึ้นรถเมล์ เอาไปเอามากลายเป็นคนแข็งแรงแหม ร่างกายเฮาแบบว่า มันคล้ายๆ เฮาย่างแล้วเฮาได้ออกกำลังกาย แล้วมันเฮ็ดให้เฮามีเหี่ยมีแฮง มีกำลังขึ้นมาแหม แต่พ่อเขาเจ้าว่าออกกำลังกายนี่มันดีอีหลี จบคลิปแค่นี้แล้วพี่น้องเด้อ สาวกาฬสินธุ์ไปก่อน เว้าโดนมันก็ยาว สาวความเยอะเนาะ ซื้อกับข้าวอีสานมากินกัน